안녕하세요. 여기는 보라카이입니다. 저는 보라카이에서 아들 세호와 함께 지내고 있는 백수 준이라고 합니다. 반갑습니다. 오늘 날짜는 2020년 12월 8일이고요. 지금 시간은 오전 10시 55분을 지나고 있습니다. 제가 지금 있는 곳은 디몰 입구 앞 화이트비치입니다. 지금 에픽이 문을 열었어요. 오늘 저는 카페델솔에서 잠시 커피를 마시고 아들 준비물 사서 집으로 돌아가려고 해요. 커피 마시는 동안 화이트비치를 바라보고 있는데 너무너무 예쁜 거예요. 그래서 오늘 이 아름다운 화이트 비치도 같이 구독자분들과 봤으면 해서 영상을 찍고 있습니다. 현재 보라카이에는 2020년 12월 1일부터 12월 5일까지 방문한 총 관광객 수가 방문한 총 관광객 수가 4,000명이 넘는다고 해요. 역시 연말이라 그런지 필리핀 각지에 사는 외국분들이나 중산층 이상의 필리핀 사람들이 보라카이에 관광을 많이 오고 있어요. 예전에 10월 초에 오픈을 했을 때는 이제 코비드 테스트 가격이 1인당 보통 최소 7,000페소에서 10,000페소까지 냈다는 이야기를 들었었는데요. 지금은 이제 관광을 오려는 사람들이 많아서 그런지 마닐라에서 온 친구들 얘기를 들어보니까 1인당 4,000페소 정도 내고 코로나 바이러스 테스트를 했다고 하네요. 요 며칠 전에 선셋 시간에 밖에 나와 있었는데 생각보다 더 많은 사람들이 화이트비치에 선셋을 보러 나온 거예요. 예전하고는 다르게 여기저기 사람들이 많이 보여서 어느 정도 관광객이 늘어났는지 궁금했었는데 연말이라 역시 많은 관광객들이 찾아오고 있습니다. 필리핀도 전체적으로 코로나 바이러스 확진자가 많은 곳이 많아서 도심지에서는 어린아이들이 아직 쇼핑몰이나 극장, 외부 외출을 하지 못하고요. 학교들도 아직까지 오픈을 안 해서 전부 온라인 수업을 하고 있어요. 그렇지만 보라카이에서는 어린아이들도 외부로 외출을 할 수 있고 식당에서 사회적 거리두기를 조금씩 하면서 밥을 먹을 수도 있어서 그런지 많은 사람들이 보라카이를 찾는다고 해요. 요 며칠 오늘 페이스북을 보니까 필리핀 이제 방송에서 유명한 연예인들도 오늘 보라카이로 여행을 온다고 하더라고요. 그런 거 보면 역시 보라카이가 무척이나 유명한 관광지인 건 맞는 것 같아요. 이제 보라카이 화이트비치를 전세 내고 사용할 수는 없겠네요. 아침부터 저녁까지 사람들이 많습니다. 한국에 코로나 바이러스 확진자가 많아져서 2.5단계로 격상이 됐다는 얘기를 들었어요. 언제 어디서나 건강이 최고니까 모두들 건강 조심하시고요. 저는 이제 다시 집으로 돌아가 보려고 합니다. 그럼 다음 영상에서 또 보라카이 현지 소식 가지고 찾아올게요. 오늘 날씨 정말 예쁘죠? 그럼 오늘도 좋은 하루 보내시고요. 구독과 좋아요 해주셔서 언제나 감사드립니다. 다음에 또 만나요.